Turn it up. Somebody save your soul, cause you've been sinning in the city. I know too many troubles, all these lovers got you losing control. You like a drug to me, a luxury, my sugar and gold. I want the good life every good night, you're a hot one to hold. 하나, 둘, 셋. 이제 카메라 그만하고 카메라.
같이. 오우. 환상의 불꽃쇼에 이어서 이제 난강의 밤을 환하게 밝혀줄 화려한 드론 라이트 쇼 시작을 하겠습니다. 오늘 주제 빛으로 열고 미래로 이사하는 진주가 여러분 2014년 기억하시는지 모르겠습니다. 한반도 상공에 출현한 유성, 하늘에서 떨어진 유성 운석이 물결을 일으키면서 진주 가을 축제의 시작을 알립니다. 진주에 떨어진 우주의 기운이 여기 계신 모든 사람들에게 널리 퍼지길 바라면서 더불어서 안전한 축제를 기원을 하고 있습니다. 네, 세계적으로 최고의 인용 화석지 발견된 진주, 유성의 별빛에 이어져 거대한 인용이 날아오르면서 진주의 하늘, 원시적 비상을 표현하고 있고요. 그 인용이 힘찬 날갯짓을 하고 있습니다.
펼쳐질 드론의 모습 기대해 주시기 바랍니다. 로켓이 솟구치면서 진주의 위성 발사 성공을 축하하고 있습니다. 단순한 위성 발사를 넘어서 진주시가 우주항공 산업의 선도 도시로서 자리매김할 중요한 전환점이 될 것으로 기대를 하고 있습니다. 앞서 보신 초소형 위성의 발사 성공, 우주항공 산업의 생태계를 조성하는 데 있어서 탑승이 성공적으로 발사됐다는 그런 의미도 되겠죠. 인공위성 발사에 이어서 이번에 표출되는 드론의 모습 뭔가 그려지고 있죠. 곧이어 미래 항공기체 AAV 비행체가 여러분께 선보일 예정입니다. 우리가 살고 있는 도시 진주시가 미래 항공 산업의 도약을 알리고 있습니다. 진주시에서는 국내 1호 AAV 생산 기지 조성을 위해서 다양한 사업으로 미래 항공 산업을 육성을 하고 있습니다. 진주시의 더욱더 달라질 미래의 모습 많은 분들이 기대를 해주시면 좋겠습니다. 네, 이번에는 우리 드론들이 다시 한번 뭉쳐서 또 다른 모습을 여러분께 선보일 예정입니다. 이번에는 새로운 시작, 희망의 진주를 상징하는 모습이 되겠습니다. 희망의 진주, 붉은 석양 속 남강의 물결 위에 유등의 빛이 하나 둘 새로운 시작을 알리고 있습니다. 희망의 유등이 남강 위에 펼쳐지고 있는 모습 여러분 함께 하고 계십니다. 오늘부터 시작이 될 남강 유등 축제 많은 분들이 기대를 하고 계실 텐데요. 19일까지 이어지는 남강 유등 축제 많은 분들이 관심 가져주시고 좋은 이야기도 많이 전해주시면 감사하겠습니다. 자, 이제 피날레를 장식할 우리 드론의 모습 함께하겠습니다. 마지막으로 진주 남강 유등 축제 불꽃 드론으로 화려하게 연출되는 모습 여러분 확인하고 계십니다. 모두가 함께 진주의 미래로 나아갑니다. 여러분 뜨거운 박수 보내주시기 바랍니다. 네, 그렇습니다. 오늘 비가 오지 않았다면 더욱더 선명하게 여러분 함께 하셨을 텐데 비가 오는 관계로 하얗 연기가 조금 많이 발생을 했습니다. 그래서 드론이 정확하게 보이진 않았지만요. 그래도 끝까지 잘 마무리가 됐습니다. 다음 너와 머물던 작은 의자 위에 같은 모습에 바람이 지나네. 너는 떠나 두 번째 드론쇼 지금부터 시작합니다. 역사를 품고 문화를 꽃피우는 진주. 진주의 역사와 정체성을 생생하게 담아낸 차별화된 이야기가 지금 하늘 상공에서 펼쳐질 예정입니다. 멋진 미래로 도약하는 명품 도시 진주시의 비전 웅장하게 그려낼 텐데요. 작품마다 여러분 큰 환호와 박수로 함께 해주시면 감사하겠습니다. 먼저 진주성 정문입니다. 공복문의 윤곽이 불빛 속에서 되살아나고 있습니다. 오래도록 지켜온 진주성의 역사와 위엄 저 하늘 위로 펼쳐지고 있습니다. 공복문은 17세기 이후에 그려진 진주성도와 진주지도의 북쪽으로 나 있는 문이 되겠습니다. 진주성의 실질적인 정문이라고 할 수 있죠. 빛의 성곽, 진주성 정문, 공복문 함께 보셨습니다. 이어서 펼쳐질 드론의 작품 공복문을 지나면 여러분 볼 수 있는 동상이 있습니다. 과연 무엇일까요?
기계가 하늘 위에 떠올랐습니다. 수호자의 정신이 오늘 밤 우리와 함께하고 있습니다. 진주성 전투를 승리로 이끈 김시민 장군, 임진왜란 최초의 육전 승리이자 전략적으로 가장 중요한 영원한 연결 교두보를 지킨 승리였다고 할 수 있습니다. 충무공 김시민 장군의 기계 여러분 느껴지신다면 큰 박수 보내주시기 바랍니다. 영웅의 주상 충무공 김시민 장군에 이어서 이번에 펼쳐질 작품 기대가 되실 텐데요. 진주의 역사와 정체성을 담은 하늘을 향해 쏘아 올린 천자 총통의 빛을 여러분 보고 계십니다. 과거의 전쟁을 넘어서 오늘의 희망으로 이어지는 순간이 되겠습니다. 이 총통은 우리나라 화포심의 가장 큰 화기가 되겠습니다. 그 명분이 남아있는 발견된 것으로 국방과학기술 문화유산으로 평가가 되고 있습니다. 수호의 빛 천자 총통 함께 하셨고요. 다음으로 펼쳐질 작품 현재 우리나라에 남아있는 군중무용 중에서 그 역사가 가장 오래된 진주 건무가 펼쳐지고 있습니다. 숭고한 넋과 정취가 춤으로 환하게 피어나고 있는데요. 진주의 기억이 빛으로 되살아나는 모습 확인하고 계십니다. 진주 건무는 궁중에서 연희하던 건무의 원형을 그대로 보존하고 있어서 그 가치가 높다고 하겠습니다. 진주에 피어나는 건무, 아름다운 건무의 모습 확인하셨고요. 이어서 또 많은 드론들이 흩어져서 다음 작품을 만들어내고 있습니다. 월화산 숲속의 진주입니다. 지난 2018년에 개장한 이후에 누적 방문객 150만 명을 돌파하는 쉼과 치유의 명소로 각광을 받고 있습니다. 월화산 숲속의 진주, 월화산의 푸르른 자연이 단풍으로 곱게 물든 모습, 계절의 변화가 느껴지시죠? 월화산 숲속의 진주에 이어서 이번에 펼쳐질 작품은요. 옛 진주역이 등장을 합니다. 옛 진주역은 2012년 폐역사로 방치가 되다가 철도부지 재생 프로젝트로 재탄생했습니다. 시민들이 모여드는 새로운 휴식과 문화 향유의 장소가 되고 있습니다. 또한 2024년 대한민국 공간문화 대상 대통령상을 수상한 바 있습니다. 100년의 역사를 품고 있는 옛 진주역 1호 광장, 과거와 미래가 공존하는 공간으로 많은 분들의 사랑을 받고 있는 공간이죠. 역시 많은 드론들이 발빠르게 움직이면서 다음 작품을 만들어내고 있습니다. 이제 2030년 개통을 목표로 한 고속철도의 미래가 그려집니다. 빛의 궤적이 시간과 공간을 잇고 진주의 꿈은 KTX처럼 빠르게 이루어질 것입니다. 앞으로 경남 철도 고속망이 더욱더 촘촘해질 텐데요. 지역 발전에도 큰 역할을 하길 바랍니다. 2030년을 개통 목표로 하고 있는 고속철도의 미래 여러분 함께 하셨고요. 다음으로 펼쳐질 우리 드론의 작품, 하늘의 별처럼 반짝이고 있는 이 드론, 이번에는 어떤 모습을 드러낼까요? 하늘에 유등으로 별자리가 그려지고 있는 모습이십니다. 어떤 별자리일지 확인을 해보겠습니다.
진주시의 마스코트 하모 여러분 함께 하고 계십니다. 네, 너무나 귀여운 진주시의 자랑 진주의 마스코트 하모 하셨고요. 이번에는 어떤 희망의 모습을 보일까요? 네, 지난달 망진산 봉수대가 원래 자리에 복원이 됐습니다. 망진산 봉수대 위에서 하모가 손을 흔들고 있네요. 이 손짓은 환영의 메시지가 되고 관객 여러분께 열려있는 초대장이 되겠습니다. 여러분 큰 박수와 환호로 하모에게 화답을 해주시면 감사하겠습니다. 네, 이 망진산 봉수대는요 중요한 군사 통신 시설이었습니다. 역사적, 학술적으로 아주 중요한 유적이 되겠죠. 원래 자리에 복원이 된 봉수대와 또 하모의 모습 함께 하셨습니다. 이번에 펼쳐질 모습 하늘 가득 빛들이 더해지고 있습니다. 이 빛들이 흩어지며 웰컴 투 진주라고 표출이 되어 있습니다. 진주에 대한 환영의 메시지와 함께 오늘 밤에 비친 새로운 시작을 선포합니다. 여러분 뜨거운 박수로 이 축제 즐겨주시기 바랍니다. 진주에 오신 걸 환영합니다. 2025 진주 남강 유등축제 19일까지 펼쳐질 이 축제 마음껏 즐기시기 바랍니다. 네, 다음 드론 라이트 쇼는요 10월 18일 토요일 저녁 8시 이 장소에서 펼쳐지게 됩니다. 다음 드론 라이트 쇼 10월 18일 토요일 저녁 8시 이 장소에서 펼쳐지고요. 자연과 함께 세계로 뻗어가는 진주라는 주제로 선보일 예정이니까요. 10월 18일에도 여러분 많이 찾아주시고 드론 라이트 쇼 관심을 가져주시기 바랍니다. 그리고 10월 10일 토요일 8시 날 시간 없잖아 넌 내 거야 이미 알고 있잖아 Cause I need you to need me I'm meant to feel 저거 봐. 나타났다.
하겠습니다. 첫 번째 보여드릴 모습, 수백 개의 드론들이 빛을 내뿜고 있는데요. 이것은 조개입니다. 반짝이는 조개 속에서 진주가 빛을 내뿜고 있습니다. 진주의 빛으로 새로운 생명이 탄생하려고 하고 있는 모습인데요. 진주 속의 진주, 과연 어떤 새로운 생명이 탄생하려는 걸까요? 진주 시민들의 바람을 담아서 이 빛을 더욱더 밝혀보겠습니다. 이 진주의 빛에서 무엇이 탄생할까요? 진주의 빛이 더욱더 반짝거리고 있는데요. 바로 하모입니다. 하모가 두 손에 밝게 빛나는 아름다운 진주를 손 안에 품고 있습니다. 이 작은 진주에는 희망과 미래, 그리고 여러분의 마음까지 담겨 있습니다. 우리의 소망을 담은 진주, 하모가 여러분의 소망, 우리의 희망과 미래를 품고 있는 모습 보고 계십니다. 진주시의 마스코트, 전국 1위, 인기 1위를 달리고 있는 마스코트 하모의 모습이었습니다. 빛나는 아름다운 진주를 공황이 품에 담아서 하늘 높이 날아오릅니다. 진주의 희망, 여러분의 마음을 품고 희망의 날개로 미래를 향해 이삭을 하고 있습니다. 진주가 공황의 도시이기도 합니다. 동아시아 전설 속에 나오는 상상의 동물 중에 새들의 우두머리라는 신령스러운 새, 공황, 아주 상서로움을 상징하는 그런 새이기도 하죠. 이 좋은 기운을 여러분에게 전합니다. 여러분에게 행운만 가득하길 바라면서 이제 수백 개의 드론들이 어떤 작품을 만들어낼까요? 진주를 향하는 공황의 모습에 이어서 이번에는 진주를 여행하는 하모의 모습입니다. 하모가 자전거를 타고 진주를 여행을 하고 있습니다. 바람을 가르며 느끼는 자유, 진주의 역사가 연출이 되고 있습니다. 천년의 역사와 문화를 간직한 도시, 아름다운 도시 진주. 두 바퀴 위에 자유를 만끽하고 있는 하모의 모습처럼 우리 진주 시민들, 건강하고 행복한 진주 시민입니다. 두 바퀴 위에 자유의 모습을 하모가 보여줬는데요. 이번에는 어디로 이동을 할까요? 우리 하모. 이번에는 남강을 따라서 김시민호에 오른 하모의 모습입니다. 김시민호를 타고 더 넓은 곳으로 나아가는 모습 보고 계신데요. 여러분 뜨거운 파도와 박수로 함께 해주십시오. 이곳 수상공연 보시다 보면 유람선과 또 김시민호 쉽게 여러분 보실 수 있죠. 낭만의 도시 진주, 사랑스러운 도시가 바로 진주시입니다. 자, 김시민호를 타고 하모가 여행을 했는데요. 여행을 마친 하모, 이제는 어디로 이동을 할까요? 귀여운 모습의 우리 하모, 여행을 마치고 어디론가 이동을 했는데요. 봉수대를 통해 진주의 꿈, 여러분의 마음이 전 세계 모두에게 전달될 수 있도록 기원을 하고 있는 모습입니다. 얼마 전 원래 자리에 복원이 된 망진산 봉수대인데요. 단순한 재건이 아니라 역사적인 근거에 기반한 원형 복원이라는 점, 그리고 진주 시민이 함께 세운 봉수대라는 점에서 큰 의미를 지닌다고 할 수 있습니다. 망진산 봉수대, 희망의 봉수대 앞에서 하모가 여러분의 꿈, 여러분의 마음을 기원하는 그런 모습 보셨습니다. 수백 개의 드론들이 몸을 움직이며 또 다른 작품을 만들고 있습니다.
바꿔서 최초의 비행선 비거가 등장합니다. 진주의 하늘에 다시 펼쳐진 비거의 날개. 과거의 도전이 오늘의 기술로, 오늘의 기술이 내일의 미래 항공으로 이어지고 있습니다. 우리나라 최초의 비행기 비거, 우리 지역 진주가 기상을 하고 있습니다. 임진왜란 진주성 대첩에 사용되었다고 알려져 있죠. 우리나라 최초의 비행기 비거의 모습 확인을 하셨고요. 이어서 미래로 나아가 보겠습니다. 미래를 위한 도약. 수백 개의 드론들이 이동을 하면서 다음 작품들을 만들어내고 있는데요. 이제 AAV 비행체가 등장을 합니다. 진주의 기술과 도전이 하늘을 넘어 우주로 향하고 있습니다. 진주가 미래 항공 산업의 도약을 알리고 있는데요. 진주시에서는 국내 1호 AAV 생산기지 조성을 위해서 다양한 사업으로 미래 항공 산업을 육성하고 있습니다. 앞으로도 많은 관심과 응원 부탁드리겠습니다. AAV 비행체에 이어서 미래와 관련해서 어떤 작품이 쏟아질지 궁금합니다. 우주와 진주의 연결, 우주위성에서 신호가 내려옵니다. 진주셋 1B. 이 빛이 세계 곳곳으로 퍼져나가며 진주가 세계와 연결이 되겠습니다. 전국 지자체 최초 초소형 위성 진주셋 1B. 진주를 세계 속 네트워크로 연결시키면서 화려하게 연출되고 있습니다. 여러분 한 번 더 큰 박수 보내주시면 감사하겠습니다. 반짝이는 드론들이 여러분께 또 하나의 멋진 작품을 연출을 하겠습니다. 화보가 등장을 했는데요. 2026년 진주 남간 유등축제에서 여러분 다시 만나겠습니다. 화보가 하늘 위에서 손을 흔들고 있습니다. 따뜻한 인사와 함께 오늘의 여정도 끝이 나는데요. 빛으로 이어진 이야기 내년에도 다시 여러분과 이어지길 바랍니다. 진주에서 펼쳐지고 있는 축제 내일까지 이어지니까요. 끝나는 날까지 멋진 추억 다가가시면 좋겠습니다.